정구 없지 넌 수리수리 마 수리수수리 사바 수리수리 마 수리수수리 사바 수리수리 마 수리수수리 사바 호박내외하니 제신지 넌 나무사만다 못다 남음 도로도로 지미사바 나무사만다 못다 남음 도로도로 지미사바 나무사만다 못다 남음 도로도로 지미사바 개경계 귀없이 심히 깊은 미묘한 법을 백천만 겁지 난 들렀지만 나리에 제가 이제 보고 듣고 받아지니니 부처님의 진실한 뜻 알아지다 내 법장지는 오마라나 마라다 오마라나 마라다 오마라나 마라다 천수천안관은 부살광대하고 원만하며 걸림없는 대비심에 달하니를 청하옵니다 자비로운 관세음 깨져라옵나니 그 신을 여관만 상호 갖추시옵고 천손으로 중생들을 거두시오며 첫눈으로 광경 비쳐 두루 살피네 진실하온 말씀 중에 달아니 펴고 암이 없는 마음 중에 자비심네요 온가 소원 지체 없이 이루어주시고 모든 죄 없기리 길이 없애주시네 근룡들과 성인들이 용호하시고 백천삼매한 순간에 이루어지니 이 달아니 지닌 몸은 황명당이오 이 달아니 지닌 마음 신통장이라 모든 번내 씻어내고 고해를 건너 우리도의 방변문을 얻게 되오며 제가 이제 지송하고 귀하오니 온가 소원 마음 따라 이루어지다 자비하신 관세음 깨귀하오니 일체법을 어서 속해하라 지다 자비하신 관세음 깨귀하오니 지혜의 눈 어서서 얻어지다 자비하신 관세음 깨귀하오니 모든 중생 어서 속해 건너지다 자비하신 관세음 깨귀하오니 좋은 방편 어서서 얻어지다 자비하신 관세음 깨귀하오니 지혜의 입에 어서 속해 올라지다 자비하신 관세음 깨귀하오니 구통받아 어서서 건너지다 자비하신 관세음 깨귀하오니 내게 정해를 어서 속해 얻어지다 자비하신 관세음 깨귀하오니 열반 언덕 어서서 올라지다 자비하신 관세음 깨귀하오니 우리 집에 어서 속해 들어지다 자비하신 관세음 깨귀하오니 진리의 몸 어서서 이루어지다 칼산 지옥 제가 가면 칼산 절로 꺾여지고 하탕 지옥 제가 가면 하탕 절로 사라지며 지옥 세계 제가 가면 지옥 절로 없어지고 아귀 세계 제가 가면 아귀 절로 배부르며 수라 세계 제가 가면 악한 마음 선해지고 죽생 세계 제가 가면 지혜 절로 얻어지다 나무 관세음 보살 마살 나무 대세제 보살 마살 나무 천수 보살 마살 나무 여의륜 보살 마살 나무 대륜 보살 마살 나무 관자제 보살 마살 나무 정치 보살 마살 나무 한 달부 마살 나무 수월 보살 마살 나무 군다리 보살 마살 나무 십일면 보살 마살 나무 십일면 보살 나무 본사이 미타불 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 신 묘장구 대다라니 나무라다나 자막 제공 및 광고를 포함하고 있습니다. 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 파라하 묵카싱하 묵카야 사바 바나마 아타야 사바 다가라 육타야 사바 상카섬 난에 무단아야 사바 마라 구타다라야 사바 바마사 강타이사지체다 아린 나이나야 사바 멱으로 젊마이 바사나야 사바 나무라다나 아라야야 남아갈라바로 이제 새바라야 사바 동방에 물뿌리니 도장이 맑고 남방에 물뿌리니 청량 얻으며 서방에 물뿌리니 정토 이루고 북방에 물뿌리니 평안해지네 온도량이 정정하여 뒤끌없으니 삼보철룡이 도량에 강림하시네 제가 이제 묘한지 넌 왜 우옵나니 대자대배배부지여 카오하소서 지난 세월 대가되은 모든 악업은 옛적부터 담진치로 말미암하소서 동감할 바생각으로 지어쌓으니 제가 이제 모든 제어 참회합니다 넘참 대업창구 성장굴 고강왕와렴 조볼릴 재앙화 자재력왕굴 백어강화사 결정굴 진이덕굴 금강경 간소 복개산불 고강월전묘 존왕굴 환이장만이 보적굴 무진양 승왕굴 사자월불 환이장엄 주왕굴 제보당만이 승광굴 달생으로 지은 제업 참회합니다 도둑질로 지은 제업 참회합니다 사음으로 지은 제업 참회합니다 거짓말로 지은 제업 참회합니다 꾸민말로 지은 제업 참회합니다 이간질로 지은 제업 참회합니다 악한 말로 지은 제업 참회합니다 탐욕으로 지은 제업 참회합니다 성냄으로 지은 제업 참회합니다 오랜 세월 사인 제업 한생각이 없어지니 바른 불이 타버리듯 남김없이 사라지네 죄의 자성 본래 없어 마음 따라 일어난 마음이 사라지면 죄도 함께 없어지네 모든 죄가 없어지고 마음조차 사라져서 죄와 마음 공해지면 진실아 참회라네 참회지는 샤사 То강 iscernible 오엄 살바 모짜모지 사다야 사바 사바 오엄 살바 모짜모지 사다야 사바 오엄 살바 모짜모지 사다야 사바 준 제 주는 모든 공덕 보고 잃어라 고요한 마음으로 항상 외우면 사바 안 대 본 dela 이 세상 온갖지 난 침범 못하리 해 하늘이나 사람이나 모든 중생이 부천인과 다름없는 복을 받으니 해 이와 같은 여의 주를 지니는 이는 결정꽃 세상의 법 이루오리라 나무질구지 불모대 존재 보살 나무질구지 불모대 존재 보살 나무질구지 불모대 존재 보살 정겁게 지는 옴나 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 오신 지는 옴 지림 옴 지림 옴 지림 옴 지림 관세음 보살 본심임 육자 대명 왕지 난 옴나니 반메옴 옴나니 반메옴 옴나니 반메옴 우찐 남 다냐 타옴 잘해 주래 준 제 사바 우림 옴 잘해 주래 준 제 사바 우림 옴 잘해 주래 준 제 사바 구림제가 이제 준 제주를 지송하오니 부리심을 바라오며 큰 원 세우고 선정지에 어서 속히 밝아지오며 모든 공덕 남김없이 성취하옵고 수승한 복 두루두루 장어마오며 모든 중생 깨달음을 이뤄지다 열의 십대 발언문 떠나온 이 사막도를 길이 여이고 담진 제삼독심을 속히 끊으며 불법승삼보일은 항상 듣고서 개정의 사막불 힘써 닦으며 부처님을 따라서 항상 배우고 원컨대 불의심에 항상 머물며 결정코 금락세계 가서 태어나 아미타 부처님을 징겨나옵고 온 세계 모든 국토 몸을 놔두어 모든 중생 빠짐없이 건져지다 발사홍서원 가없는 중생을 권지오리다 끝없는 번뇌를 끊어오리다 한없는 법문을 배우리다 위없는 불도를 이루오리다 자성의 중생을 권지오리다 자성의 번뇌를 끊어오리다 자성의 법문을 배우리다 자성의 불도를 이루오리다 제가 이제 산부님께 귀명합니다 시방세계 부처님께 귀명합니다 시방세계 가르침에 귀명합니다 시방세계 스님들께 귀명합니다 시방세계 양해양 배탈향 배탈전향 황명우름두루하여 시방세계할량없는 삼보님전 봉양합니다 번향 지는 옴바라 도비아홍 옴바라 도비아홍 옴바라 도비아홍 지은한 마음으로 온 제계 스승이며 모든 중생 오고이신 성하모님 우선인께 절하옵니다 지은한 마음으로 온 제계에 항상 계신 거룩하신 부처님께 절하옵니다 지은한 마음으로 온 제계에 항상 계신 거룩하신 바르신의 절하옵니다 공기야 지은한 마음으로 대기군주사이 보살 대행보영 보살 대기완지응 보살 대기완지응 보살 대기완지응 보살 고사님께 절하옵니다 지은한 마음으로 온 제계에 항상 계신 고사님께 절하옵니다 지은한 마음으로 온 찬양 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 이르지다 이네 소원 관음이요 관음이요 자비하신 관음이요 원합니다 온 가쁨은 어서 그 길을 알아지다 관음이요 관음이요 자비하신 어머니요 원합니다 온 가쁨은 어서 그 길을 알아지다 관음이요 관음이요 자비하신 어머니요 원합니다 지혜의 눈 어서 그 빛 밝아지다 관음이요 관음이요 자비하신 어머니요 원합니다 지혜의 눈 어서 그 빛 밝아지다 관음이요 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 자비하신 어머니요 자비하신 어머니요 자비하신 어머니요 원합니다 착한 은혜 어서 그 꽃 피워지다 관음이요 관음이요 자비하신 어머니요 원합니다 생사고야 원합니다 Archbishop 관음이요 관음이요 자비하신 어머니요 원합니다 생사고야 어서 그 보호 끝내지다 관음이여 관음이여 자비하신 관음이여 원합니다 맑은 기쁨 어서 계행을 거쳐지다 관음이여 관음이여 자비하신 어머니여 원합니다 푸른 열방 어슥의 산을 올라지다 관음이여 관음이여 자비하신 어머니여 원합니다 빛의 고향 어서 정토를 하지다 관음이여 관음이여 자비하신 관음이여 원합니다 우리 모두 어스한 꽃이 되어지다 칼산 세상 흠한 지옥 내가 가면 연꽃 피고 그 아무리 끓는지요 내가 가면은 감도 흘러 가지가지 지옥길이 꽃길 대게도 하옵소서 천검만검 줄인 아귀 나를 보면 배부르고 독한 다투 마수라들 나들은 연해 탈렀고 땅 속 어두운 축생 나라 내가 가면은 밝아지고 위아래로 안 밖으로 정토되게 하옵소서 어니 자궁득 고급어 일체 아득 여중세 당생극 낫고 동견무량수 개공성구 울동 나무대 불장 난감 신조사타타 밧두순이상 시타타 파트라마 파라질탐 불완운 길함 다라니 나마사라바 보타 보디사트 배감 나무사타남 선녀삼부타 보티남 사수라버카 상관함 나무로케 아르한타남 나무스루타 반나남 나무스루타 바미남 나무하나가미남 나무로케 샴마가또 샴마푸라티 반나남 나무라뚜라뚜라 나무바뚜라뚜라야야 나무바바바뚜라야야 나무바바바바뚜드로다 하수라세나 푸라하라라라자야 다타가타야 가루하대 삼약섬부타야 나무바바바바데 아미타바야 다타가타야 하루하대 삼약섬부타야 사부타야 다탑앗다야 하루아태 삼면 선붙다야 나무바가바데 사카문아이 다탑을 타야 하루아태 삼면 선붙다야 나무바가바데 나톤아고수 막히 뚫라자야 다타받다야 하루아태 삼면 선붙다야 나무바가바데 다탑을 타쿠라야 나무바가바데 파두마쿠라야 나무바가바데 바저라쿠라야 나무바가바데 마니쿠라야 나무 Bhagavate Gharja Guraya, 나무 Devara Shinam, 나무 Shittabhita Dharanam, 나무 Shittabhita Dharanam, 나무 Shittabhita Dhararushinam, Sakharu Guraha, Samartha Nam, 나무 Gura Humane, 나무 Induraya 나무 Bhagavate Rudaraya, Uma Bhate Saheyaya, 나무 Radhaya, Yanakshami Saheyaya, Bhamcha Mahamudara, Namaskarthaya, Namumahakaraya Uri Puranahara Vidara Parakaraya, Akti Muttoka Sumasana Vasini Matarugana, Namaskartha Bhaya, Namaskartha Bhaya, Namaskartha Bhaya La TorahINma, Muttoka Sumasana Vasini Matar arriba Amatam, Thayaaya, Numboka Uri Puranahara, Namaskartha Bhaya, motivatoria la tarao tam la ma 아멘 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 자막 제공 및 광고를 포함하고 있습니다. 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 사르바나쿠라시마바흐라딕샤타라락샤사마드아지시베 베삼카르베삼시타타파드라마하바자로우선이삼마하쿠라툼기람 야바드바자사부자나반따렐나사마반딴가루미니사반딴가루미파라비다반딴가루미태주반반딴가루미 아사타반딴가루미파더반반딴가루미사르반바쿠라든가반딴가루미다라타우마나래하나래 비사다 비사다 спас다 반다 반다니반다니 반다니반리바일라바자라파니800그룸가 caregiver 남우 Fraser타타가타야 수가타야 로아 angels 같은 Idol부터야 지탄두반드라바타서바라 상례연전전정정정중 풍숙능성지 밀조희양산포술용차원쓰고가람제성정삼도 발랑구리고선 선 snajo신자막식안영병약소 풍전우수 미날라대조능수 이승강진싡지로 mesot Sakstong 한성정절비오 단신기오 영복회 시방삼세일체불체룸고살마살마바냐브라밀 태방광불화음경용수보살력잔계 나무화장세계 이로자나 진법신현대설범노사나 서가문이제여래 과거연재미래세 지방일체대대성금보나음 전법륜의 인삼매세력고보연보설재대중 직근강신신중신족행신중토량신주성신중주지신 주산신중주림신주약신중주가신주아신중주예신 주소신중주아신중풍신중추공신주방신중주야신 가루라왕기나라하오라가야차왕재대중앙구반더 연대바왕 estran환 flood전redимvat철 환약왕타와 왕환체범 범천안광음천 변정천안광가천 태자제왕불가설 보현문수대보살 법회공덕은강당 근강장급근강해 황염당급수미당 대덕성문사리자 급여비구의 각등후바세장후바이에 선재동자동남녀기수무량굴가설 선재동자선지식군수사리체질 더군해온선주승미가에탈려해당 유사비목구사선승열바라자행녀 선견자재주동자구조구파명지사 법보계장여보안 무렴조광대광왕 푸동후바변행외후바라와장자인 하시라선무상승사자빈신 바수밀이실지락허사인 관자재주녀정치대천안주주지신 바산바연주야신 우덕정광주야신 이목관찰중생신 호구중생묘덕신 적정은매주야신 수호일제주야신 계부수와주야신 회원정진력구며 덕원만구바녀마야부인 선주광변후동자충해 각연승경구해탈장 교월장자무승군 최적정바라문자 덕생동자유덕녀 미륵보살문수등 무현보살미진주 어차업해군진내 강수비로자나불 흐련화장세계 초화장엄 대법륜 시방어공지세계 역부유지상설범 6664급여삼 일시빌일역부일 세주묘엄 열애상 고연산매세계상 화장세계노산하 열애병호사성대 황명각품 문명품 정행연수 수미정 수미정상 계찬분 보설집주법맹부암 발심공덕명법부암 불승야마천궁품 야마천궁개찬분 십행품녀무진정 불승도솔천궁품 도솔천궁부암 도솔천궁개찬분 십폐양거집집부암 십청십통시빈부암 아승립법녀수량 고살주척을 부서 고살주척을 부서 열애집신상의 부암 열애수공덕부암 보현행금 열애주울 이세간푼 이쁜십만개 이쁜십만개 성경 잠시국도 못만교 풍송차경 신수지에 초발심시변정가 안자여 지국도에 심형비로 자나굴 依bn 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 마하 반야바라밀다 심경관자 대보살이 깊은 반야바라밀다를 행할 때 오니 공한 것을 비추어 보고 온갖 고통에서 건너느니라 사리자여 세기공과 다르지 않고 공이 색과 다르지 않으며 세기고 통이여 공이고 세기니 수상행식도 그러하니라 사리자여 모든 법은 공하여 나지도 멸하지도 않으며 더럽지도 깨끗하지도 않으며 줄지도 줄지도 않느니라 그러므로 공 가운데는 세기였고 수상행식도 없으며 아니 빛을 신의도 없고 책성향 미촉법도 없으며 눈의 경계도 의식의 경계까지도 없고 무명도 무명이 담까지도 없으며 늙고 죽음도 늙고 죽음이 담까지도 없고 고집 멸도도 없으며 지혜도 얻음도 없는이라 얻을 것이 없는 까닭의 부살은 반야바람일타를 의지함으로 마음에 걸림이 없고 걸림이 없음으로 두려움이 없어서 뒤바퀸 어땐 생각을 멀리 떠나 완전한 열반에 들어감 삼세의 모든 부처님도 받냐 바람일타를 의지함으로 세상의 깨달음을 얻느니라 한야바람일타는 가장 신비하고 밝은 주머니며 위없는 주머니며 무엇과도 견딜 수 없는 주머니니 온갖 괴로움을 없애고 진실하여 망하지 않음을 알지니라 이재바냐바람일타 주를 말하리라 아제 아제 바라 아제 바라 아제 바라 아제 바라 아제 바라 아제 바라 아 mapped states math 아제 리아 제 바라 아제 바라 아제 바라 아제 바라 아제 모 days sab Guatemala 아 아 아 아 아 아 아 많아 성공 없지 넌 수리수리마 수리수수리 사바 수리수리마 수리수수리 사바 수리수리 마수리 수수리 사바 호박내외안에 제신지 넌 나무사만다 못다 남음 도로도로 지미사바 나무사만다 못다 남음 도로도로 지미사바 나무사만다 못다 남음 도로도로 지미사바 개경계 귀엽실 심히 깊은 미묘한 법을 백천만겁지 난 들렀지만 나리에 제가 이제 보고 듣고 받아지니니 부처님의 진실한 뜻 알아지다 내 법장지는 오 마라나 마라다 오 마라나 마라다 오 마라나 마라다 천수천안관은 부살광대하고 엄만하며 걸림없는 대비심에 달아니를 청하옵니다 자비로운 관세음 깨져라옵나니 그 신을 여관만 상호 갖추시옵고 천손으로 중생들을 거두시오며 첫눈으로 광명 비쳐 두루 살피네 진실하옵니다 진실하온 말씀 중에 달아니 펴고 암이 없는 마음 중에 자비심네요 온가 소원 지체 없이 이뤄주시고 모든 죄 없길이 길이 없애주시네 글룡들과 성인들이 용호하시고 백천삼매한 순간에 이루어지니 이 달아니 지닌 몸은 광명당이요 이 달아니 지닌 마음 신통장이라 모든 번 내 시선에 고 고해를 건너 오래도의 방변문을 얻게 되오며 제가 이제 지송하고 귀의하오니 온가 소원 마음 따라 이뤄지이다 자비하신 관세음께 귀의하오니 일체법을 어서 속해 알아지다 자비하신 관세음께 귀의하오니 지혜의 눈 어서서 얻어지다 자비하신 관세음께 귀의하오니 모든 중생 어서 속해 건너지다 자비하신 관세음께 귀의하오니 좋은 방편 어서서 얻어지다 자비하신 관세음께 귀의하오니 지혜의 배 어서 속해 올라지다 자비하신 관세음께 귀의하오니 자비하신 관세음께 귀의하오니 열반 언덕 어서서 올라지다 자비하신 관세음 꽤 귀하오니 우의 집에 어서 속히 들어지다 자비하신 관세음 꽤 귀하오니 진리의 몸 어서서 이뤄지다 칼산 지옥 제가 가면 칼산 절로 꺾여지고 아탕 지옥 제가 가면 아탕 절로 사라지며 지옥 세계 제가 가면 지옥 절로 없어지고 아귀 세계 제가 가면 아귀 절로 배부르며 수라 세계 제가 가면 악한 마음 선해지고 죽생 세계 제가 가면 지옥 절로 얻어지다 나무 관세음 보살 마살 나무대 세제 보살 마살 나무천수 보살 마살 나무 여의륜 보살 마살 나무대륜 보살 마살 나무 관자제 보살 마살 나무정치 보살 마살 나문들 보살 마살 나무수월 보살 마살 나무 군다리 보살 마살 나무 시빌면 보살 마살 나무제대 보살 마살 나무 본사이 미타불 나무 본사이 미타불 나무 본사이 미타불 나무천 신묘장구 대다라 나무라다나 나라야야 남아 갈랴 바룩이지 세 바라야 모지 서다바야 마사다바야 마가로 니가야 옴 살바바 예수 다라나 가라야 다 사명 나마 가리나 바 이마 말랴 바룩이지 세 바라 다바니라 간타나마 가리나 야마 밟다 이삼이 살밟다 바다 남 수바나 예염 살바보다 남 바바마람 이수다 감다냐타 오 마로게 아로가 아지로 가지 가란제 아렘 마하모지 서다바 사마라 사마라 아리나야 구루구루 갈마 사다야 사다야 도로도로 미언제 맘이 언제 달아 달아 달인 날에 세 바라 자라 자라 마라미 마라 마라 불치에 해로게 세 바라 라미 사미나 사야 다베사미 사미나 사야 모하자라 미사미나 사야 우루우루 마라 우루 아레바나마 나바 사라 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 시리시리 우루수루 묻자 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 사바 바나마 아타야 사바 다가라 육타야 사바 상카섬 난에 무단아야 사바 마라 구타 달아야 사바 밤하사 강타이사지채다 아린 나이나야 사바 며그러 젊어 이바사나야 사바 나무라다나 아라야야 남아갈라 바룽이제 새바라야 사바 동방에 물뿌리니 도량이 맑고 남방에 물뿌리니 청량 얻으며 서방에 물뿌리니 정토 이루고 북방에 물뿌리니 평안해지네 온 도량이 청정하여 뒤끌없으니 삼보처룡이 도량에 강림하시네 새가 이제 묘한지 넌 왜 우엄나니 대자대 베베프시아 카오하소서 지난 세월 대가되은 모든 악업은 옛적부터 담진치로 말미암아서 공감할과 생각으로 지어사오니 제가 이제 모든 제어 참회합니도 넘참 대업장구 성장불 고강왕와렴 조볼릴 재앙화 자재력왕불 대거강화사 결정불 진이덕불 금강경 간소국해산불 고강월전묘 조낭불 환희장만이 보족불 무진양승왕불 사자월불 환희장엄 주왕불 세보당만이 승광불 살생으로 지은 죄 없참회합니도 도둑질로 지은 죄 없참회합니도 사음으로 지은 죄 없참회합니도 거짓말로 지은 죄 없참회합니도 꾸민말로 지은 죄 없참회합니도 이간질로 지은 죄 없참회합니도 악한 말로 지은 죄 없참회합니도 탐욕으로 지은 죄 없참회합니도 성냄으로 지은 죄 없참회합니도 어리석어 지은 죄 없참회합니도 다 오랜 세월 사인되어 한생각에 없어지니 바른풀이 타버리듯 남김없이 사라지네 죄의 자성불래 없어 마음 따라 일어나니 마음이 사라지면 죄도 함께 없어지네 모든 죄가 없어지고 마음조차 사라져서 죄와 마음 공해지면 진실아 참해라네 참해지는 오엄살바모짜모지사다야 사바 오엄살바모짜모지사다야 사바 오엄살바모짜모지사다야 사바 오엄살바모짜모지사다야 사바 준재주는 모든 공덕보고이여라 고요한 마음으로 항상 외우면 이 세상 온갖 진한 침범모타리에 하늘이나 사람이나 모든 중생이 부천인과 다름없는 복을 받으니 이와 같은 여의 주를 지니는 이는 결정코 최상의 법 이루오리라 나무질구지 불모데 준재 보살 나무질구지 불모데 준재 보살 나무질구지 불모데 준재 보살 사바 오엄살바모금모 got read 나무질구지 plain 나무질구지 dużolog 세명왕디 넌 오마니반메옴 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 준재지 넌 나무사단한 삼약삼모타 부치남 다냐타옴 자레주레준재 사바 부림옴 자레주레준재 사바 부림옴 자레주레준 대사바 부림제가 이제 준재주를 지송하오니 부리심을 바라오며 근원 세우고 선정지혜로서 속히 밝아지오며 모든 공덕남님 없이 성취하오고 수승한복 두루두루 장어마오며 모든 중생 깨달음을 이뤄지다 열의 십대발원문 권하오니 사막돈을 사막돈을 기리어 이고 담진지혜삼독심을 속히 끊으며 불법승삼보이름 항상 듣고서 계정의 사막돈을 힘써 닦으며 힘써 닦으며 부처님을 따라서 항상 배우고 원컨대 부리심에 항상 버물며 결정코어 극락세계 가서 태어나 아미타부처님을 징겨나오고 온세계 모든 국토 몸을 놔두어 모든 중생 빠짐없이 건져지다 아발사홍서원 다 없는 중생을 건지오리다 끝없는 번뇌를 끊어오리다 한없는 법문을 배우리다 위없는 불도를 이루오리다 자성의 중생을 건지오리다 자성의 번뇌를 끊어오리다 자성의 법문을 배우리다 자성의 불도를 이루오리다 제가 이제 산부님께 귀명합니다 시방세계 부처님께 귀명합니다 시방세계가 가르침에 귀명합니다 시방세계 스님들께 귀명합니다 자성의 자성의 귀명합니다 자성의 귀명합니다 대양 배탈양 배탈전양 황명우름두루하여 시방세계할량없는 삼보님전 봉양합니다 번향지는 옴바라 도비아홈 옴바라 도비아홈 옴바라 도비아홈 지은한 마음으로 온 세계 스승이며 모든 중생으로 보이신 사모님 우선인께 절하옵니다 지은한 마음으로 온 세계에 항상 계신 거룩하신 부처님께 절하옵니다 지은한 마음으로 온 세계에 항상 계신 거룩하신 바르심에 절하옵니다 지은한 마음으로 온 세계에 항상 계신 저의 큰 마음으로 온 주사리 오 살 대행보영보살 대기완세음보살 영혼조원 지장보살님께 젊어옵니다 지으산 마음으로 부처님께 부족하여 십대 제자신육성 오백성독수 성매지 천이 대안개 젊어옵니다 지으산 마음으로 불거져나 산읍배공사 자동사 발량없는 선지식게 젊어옵니다 지으산 마음으로 온 세계에 항상 계신 거룩하신 거룩하신 스님들께 절하옵니다 다 없는 한곳이여 저 일견 받으시고 다 피력을 내리시여 어깨중생 모두 함께 선물하여 선물하여 이라 부모집 원자 군부 산읍 선의 관능이여 일천눈에 관음이여 그 신잡이 걸림없어 맑고 맑고 따뜻하온 당신의 푸른 빛바다에 나도 피게 하옵소서 목숨 바쳐 부릅니다 자비의 빛 관음이여 장음하오 놀려받아 눈도 부신 저 상호여 그룹할 손 금빛 천손 중생 중생 어르시고 아침 햇살 맑은 첫눈 괴로운 바다를 밝히시네 진실하온 말씀 말씀 분명해라 해탈의 길 본디 부처 이릅는 맘 끝없어라 자비바람 온갖 바램 온갖 소원 절로 절로 이뤄주고 가지가지 지은 제어 영영 없게 해 하옵소서 하늘 기운 사랑의 빛 함께 이 모험 감싸주고 착한 마음 백천삼매 잠깐 사이 비워지다 관음보살 부르는 몸 눈부셔라 광명깃발 관음보살 그리는 맘 끝없어라 신통의 셈 티끌 벗네 씻고 씻어 고통받아 여의없고 밝은 가슴 맑은 눈에 번쩍 없게 하옵소서 제가 이제 목숨 받쳐 불은 나니 가늠이여 강물마다 다리 뜨듯 이르지 다하이네 소원 관음이여 관음이여 자비하신 관음이여 원합니다 온갖 부문 어서 그 길을 알아지다 관음이여 관음이여 자비하신 어머니여 원합니다 온갖 부문 원합니다 온갖 부문 어서 그 길을 알아지다 관음이여 관음이여 자비하신 어머니여 원합니다 온갖 부문 원합니다 지혜의 눈 어서 그 빛 밝아지다 원합니다 지혜의 눈 어서 그 빛 밝아지다 관음이여 관음이여 자비하신 어머니여 자비하신 어머니여 원합니다 저 중생들 어서 그 빛 밝아지다 관음이여 관음이여 자비하신 어머니여 어머니여 원합니다 원합니다 착한 은혜 어서 그 꽃 피워지다 관음이여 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 자비하신 어머니여 자비하신 어머니여 원합니다 받냐 용산 어서 그 빛 올라지다 관음이여 관음이여 자비하신 어머니여 자비하신 어머니여 원합니다 생사고에 어서 그 부흥 끝내지다 관음이여 관음이여 자비하신 관음이여 자비하신 어머니여 기쁨 기쁨 어슥의 행을 고추지다 관음이여 관음이여 자비하신 어머니여 자비하신 어머니여 자비하신 어머니여 원합니다 푸른 열반 어슥의 산을 놀라지다 관음이여 관음이여 가음이여 자비하신 어머니여 자비하신 어머니여 자비하신 어머니여 원합니다 빛의 고향 어서 정토를 하지다 관음이여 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 자비하신 looked upon ему 사비하신 관음이여 원합니다 우리 모두 어스한 꼬치 되어지다 칼산 세상 흠한 지옥 내가 가면 연꽃 피고 그 아무리 끓는지요 내가 가면은 감로 흘러 가지가지 지옥길이 꽃길 대게도 하옵소서 천검만검 줄이나 귀 나를 보면 배부르고 독한 다투 마수라들 나들은 연해탈렀고 땅속 어둠 축생나라 내가 가면은 밝아지고 위아래로 안팎으로 정토되게 하옵소서 권위차공득고급어 일제아득여중세 당생극납고 동견무량수 개공성구울동 나무대 불장 남검 신주 수타타 파토스니삼 시타타 파트라마 파라질탐 불와동기람 나라니 나마사로바 보타 보디사트베밤 나무 사타남 선미야삼부터 꽃에 남 사수로 벗고 상가남 나무룩게 하루 한타남 나무 수루타 판나남 나무 스쿠루타 바미남 나무 아나 바미남 나무룩게 샴마 바타 나올 샴마 부라티 판나남 나무 라뚜라뚜라야야 나무 바바바바바바라야야 나무 바바바바드 드루다 아수라세나 부라바바躂하자야 탓타 갖다야 하루 하태 숨양 상고타야 나무 바바바바바 appeared 아미享えば Cette 납 entrée 국룰 squadron 나무 바바바바 히 aircraft 구류 바이 Hastura puraminute 아멘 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 8. 사르바 바루대 밥파트 사르바 질바래 바파드 사르바 파슴마래 바파드 사르바 쓰라마 내 바파드 사르바 뒤르티게 바파드 사르바 운만대 바파드 사르바 비다 자리바 바파드 자야카라 마루카라 사르바는 타사다게브 비다 자리바 바파드 사트르바 기니바 바파드 바저라 구마리 구란나리 미다라 질바 바파드 마하 구라 둥기대 바파드 바저라 순사라야 구라 둥기라 라자야 바트 마하 가라야 마트로 가나 남하 스프르타야 바트 인드라야 바트 부라흠 미에 바트 루도라야 바트 비선아 비에 바트 비선에 비에 바트 부라흠 미에 바트 아그니에 바트 마하가리에 바트 르그리에 바트 가라간디에 바트 아인드리에 바트 마트리에 바트 참은 비에 바트 가트라트리에 바트 가파리에 바트 아키 묵우카은 마사하나 바신에 바트 예깨치다 아타 방아마 주즈다 치타 바파 치타 루자 치타 비도 바이샤 치타 마이트라 치타 우드 밴타 아타 방아마 주즈다 치타 아타 방아마 주즈다 치타 마이트라 파스바라 그려 바트라 네 ب Jacques fitness 일교 아멘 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 태방광불화음경용수보살력찬계 나무와장세계에 이로자나 진법신현대설법노사나 서가문이제여래 과거현재미래세 지방일체제 대성금보남천법륜의 인삼매세력고보연보살제 대중 지끈강신신중신족행신중토량신주성신중주지신주산신중주림신주약신중주가신주아신중주예신 주소신중주아신주풍신중추공신주방신중주야신주주신중하소라 가로라왕깃나라 아우라가야차왕지대용왕구반더 헌덜바왕월천자일천자중도리천 야마천항도설천 하락천항타와천 대범천항광음천 변정천항강가천 태자제왕불가설 보현문소대보살 법회공덕은강당근강장극근강의 광염당수미당 대덕성군사리자 급여비구의 각등후버세장후바이에 선재동자동남녀기수무량굴가설 선재동자선재신군수사리치질 더군해온선주승미가에탈려해당 유사비목구사선승열바라자행녀 선견자재주동자구조구바명지사 법보계창여보안 무렴조광대광왕 구동후바변행회우바라와장자인 아시라선무상승사자빈신바수밀 이실지락허사인관자재존녀정치 대천안주주지신 바산바연주야신 구덕정광주야신 이목관찰중생신 고구중생묘덕신적정은매주야신 수호일체주야신 개보수와주야신 대원정진역구며덕원구바녀마야부인 선주광변후동자중해가견승경구 해탈장별장자무승군 최적정바라문자 최적정바라문자 덕생동자유덕녀 미륵보살문수등 고연보살미진주 어차업해 운진내 강수비로자나불 흐련화장세계 초화장엄 대법륜시방어공지세계 역부유지상설범 6664급여삼 일시빌일력부일세주묘엄 여래상보연삼매세계상화장세계노사나 여래경호사성대 황명각품 문명품정행연수 수미정수미정상계찬분 보설십주법 맹부암 발심공덕명법품 불승야마천궁품 야마천궁개찬분 십행품녀무진정 불승도솔천궁품 도솔천궁개찬분 십폐양거집집품 십정십통시빈부 마승립법녀수량 마승립법녀수량 고살주척을 부서 열혜집신상의 부엄 열혜수공덕부엄 고살주척보연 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 찬아굴 고살주척보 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 마하반냐바라밀다 심경관자재부사리 마하반냐바라밀다 심경관자재부사리 깊은 반야바람 일달을 행할 때 오니 공한 것을 비추어 보고 온갖 고통에서 건너느니라 사리자여 색이 공과 다르지 않고 공이 색과 다르지 않으며 색이고 통이요 공이고 색이니 수상행식도 그러하니라 사리자여 모든 법은 공하여 나지도 멸하지도 않으며 더럽지도 깨끗하지도 않으며 줄지도 줄지도 않느니라 그러므로 공 가운데는 색이 없고 수상행식도 없으며 눈의 경계도 의식의 경계까지도 없고 무명도 무명이 담까지도 없으며 늙고 죽음도 늙고 죽음이 담까지도 없고 고집 멸도도 없으며 지혜도 어둠도 없는 이라 얻을 것이 없는 까닭의 부살은 바냐바람 일달을 의지함으로 마음에 걸림이 없고 걸림이 없음으로 두려움이 없어서 뒤바바람 일달을 의지함으로 3세의 모든 부처님도 받냐 바람 일달을 의지함으로 최상의 깨달음을 얻느니라 가장 신비하고 밝은 주머니며 위 없는 주머니며 구업과도 견딜 수 없는 주머니니 온갖 외로움을 없애고 진실하여 망하지 않음을 알지니라 이제 이즈이 바니 exemption 밟아 맞음 일달이 JUDGE 반민아 바람 일다 주 español 아래에 무지 사바 아래에 바래에 아래에 아래에 무지 사바 정부없지 넌 수리수리마 수리수수리 사바 수리수리마 수리수수리 사바 수리수리마 수리수수리 사바 호박내외안에 재신지 넌 나무사만다 못다 나무옴 도로도로 지미사바 나무사만다 못다 나무옴 도로도로 지미사바 나무사만다 못다 나무옴 도로도로 지미사바 개경개 귀없이 심히 깊은 미묘한 법을 백천만겁지 넌 들렀지만 나리에 제가 이제 보고 듣고 받아지니 부처님의 진실한 뜻 알아지다 내 법장지는 오 마라나 마라다 오 마라나 마라다 오 마라나 마라다 천수천안관은 보살광대하고 원만하며 걸림없는 대비심에 달하니를 청하옵니다 자비로운 관세음께 절하옵나니 그 신을 여건만 상호 갖추시옵고 천손으로 중생들을 거두시오며 첫눈으로 광경 비쳐 두루 살피네 진실한 말씀 중에 달하니 펴고 암이 없는 마음 중에 자비심네요 온가 소원 지체 없이 이뤄주시고 모든 죄 없기리 길이 없애주시네 을룡들과 성현들이 용호하시고 백천삼매한 순간에 이루어지니 이 달하니 지닌 몸은 황명당이요 이 달하니 지닌 마음 신통장이라 모든 번 내 시선에 고고해를 건너 고래도의 방변문을 얻게 되오며 제가 이제 지송하고 귀의하오니 온가 소원 마음 따라 이루어지다 자비하신 관세음께 귀의하오니 일체법을 어서 속해 알아지다 자비하신 관세음께 귀의하오니 지혜의 눈 어서 어서 얻어지다 자비하신 관세음께 귀의하오니 모든 중생 어서 속해 걷어지다 자비하신 관세음께 귀의하오니 모든 중생 어서 속해 걷어지다 좋은 방편 어서 얻어지다 자비하신 관세음께 귀의하오니 지혜의 지혜의 배 어서 속해 올라지다 자비하신 관세음께 귀의하오니 구통받아 어서 어서 건너지다 자비하신 관세음께 귀의하오니 하하오니 계정에를 어서 속해 얻어지다 자비하신 관세음께 귀의하오니 열바는 더 걷어서 올라지다 자비하신 관세음께 귀의하오니 우리 집에 어서 속해 들어지다 지옥세계재 지옥세계재 지옥세계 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 자비하신 관세음께 귀하오니 무의집에 어서 속히 들어지다 자비하신 관세음께 귀하오니 진리의 몸 어서서 이루어지다 칼산 지옥 제가 가면 칼산 절로 꺾여지고 아탕 지옥 제가 가면 아탕 절로 사라지며 지옥 세계 제가 가면 지옥 절로 없어지고 아귀 세계 제가 가면 아귀 절로 배부르며 수라 세계 제가 가면 악한 마음 선해지고 죽생세계 제가 가면 지옥 절로 얻어지다 나무관세음보살마살 나무대세제보살마살 나무천수보살마살 나무여이른보살마살 나무대른보살마살 나무관자제보살마살 나무정치보살마살라만들보살마살 나무수월 보살마살 나무수미탑을 나무여시밸면어마살라 나무정의 보살마살 나무제대보살마살 나무본사의 미탑을 나무 본사의 미탑을 나무본사의 미탑을 나무 본사의 미탑을 나무 본사의 미탑을 타라야야 남아 갈랴 바로 기제 세바라야 모지사다 바야 마사다 바야 아가로 니가야 옴살바바 예수와 타라나 가라야 다사명 남아가리다 바 이마 말랴 바로 기제 세바라 다 바니라 간타나마 가리나 야마발더 이삼이 살바라 바다 남 수바나 예염 살바보다 남 하바마람 이수다 감다녀타 오마로게 아로가 아지로 가지가란 제 아래 마하모지 사다 바 사마라 사마라 아리나야 구루구루 갈마 사다야 사다야 도로도로 미언제 맘이언제 달아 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 달인 날에 세바라 자라 자라 마라 미 마라 마라 울지에 해로게 세바라 라미사 미나사야 다베사 미 사마라 미 사마라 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 시리시리 포로소로 모자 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 모다야 모다야 메다리야 니라 간타 감아서 널 서넘 파라라 라나 야 만학 사바 싯타야 사바 마 싯타야 사바 싯타 유예 세바라 세바라 사바 싯타 유예 세바라 야 사바 니 라 간타야 사바 파라 모카시가 모카야 사바 바나마 아타야 사바 사바 싯타 유예 세바라 사바 사가라 육타야 사바 싯타 섬 난에 모다 나야 사바 마하라 구타다라야 사바 바마 사간타이사 지체다 아린 나이나야 사바 며그러 젊어 이바사나야 사바 나무라다나 아라야야 남아갈라 바룩 이제 새바라야 사바 동방에 물뿌리니 도량이 맑고 남방에 물뿌리니 청량 얻으며 서방에 물뿌리니 정토 이루고 북방에 물뿌리니 평안해지네 온 도량이 청정하여 뒤끌없으니 삼보철룡이 도량에 강림하시네 제가 이제 묘한지 넌 왜 우엄나니 대자대배배부시아 카오하소서 지난 세월 대가되은 모든 악업은 옛적부터 단진치로 말미암아서 공감할과 생각으로 치여싸우니 제가 이제 모든 죄여 참회합니도 넘참 대업창구 성장불 오광왕와렴 조볼릴 재앙화 자재력왕불 백어강화사 결정불 진이덕불 금강경간 소곡해산불 고광월전 묘음 존왕불 한이장만이 보정불 무진양 승왕불 사자월불 환이장음 주왕불 재보당화기 승왕불 달생으로 지은 죄업 참회합니도 도둑질로 지은 죄업 참회합니도 사음으로 지은 죄업 참회합니도 거짓말로 지은 죄업 참회합니도 꾸민 말로 지은 죄업 참회합니도 이간질로 지은 죄업 참회합니도 악한 말로 지은 죄업 참회합니도 탐욕으로 지은 죄업 참회합니도 성냄으로 지은 죄업 참회합니도 성냄으로 지은 죄업 참회합니도 어리석어 지은 죄업 참회합니도 어리석어 지은 죄업 참회합니도 오랜 세월 사인 죄업 한생각에 없어지니 바른 불이 타버리듯 남김없이 사라지네 죄의 자성 본래 없어 마음 따라 일어난 마음이 사라지면 죄도 함께 없어지네 모든 죄가 없어지고 다음 주차 사라져서 죄와 마음 공해지면 진실아 참회라네 참회지는 옴 살바모짜모지사다야 사바 옴 살바모짜모지사다야 사바 옴 살바모짜모지사다야 사바 아준 죄주는 모든 공 덕고 보여라 고요한 마음으로 항상 외우면 이 세상 온갖 진한 침범 보터리에 하늘이나 사람이나 모든 중생이 부천인과 다름없는 복을 받으니 이와 같은 여의 주를 지니는 이는 결정코 최상의 법 이루오리라 나무질구지에 불머대 존재 보살 나무질구지에 불머대 존재 보살 나무질구지에 불머대 존재 보살 정겁게 지나놈 옴남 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 오신지 넌 옴 지름 옴 지름 옴 지름 옴 지름 관세음 보살 본심이며 육자대명 왕지 넌 옴만이 반메 오옴만이 반메옴 오옴만이 반메옴 존재 진헌 나무사다 난 삼약삼모다 부치남 다냐타 옴 자레주레 존재 사바 우리 몸 자레주레 존재 사바 우리 몸 자레주레 존재 사바 우리 임재가 이제 존재 주를 지송하오니 불의심을 바라오며 큰 원 세우고 선정지에 어서 속기 발가지 오며 모든 공덕 남김없이 성취하오고 수승한 복 두루두루 장어마오며 모든 중생 깨달음을 이뤄지다 열의 십대 발언문 권하오니 사막돌을 길이 여의고 담진지에 삼독심을 속기 끊으며 불법성 삼보이를 항상 듣고서 개정의 사막돌 힘써 닦으며 부처님을 따라서 항상 배우고 원컨대 불의심에 항상 머물며 혈전코 아극 낙세계 가서 태어나 아미타 부처님을 징겨나옵고 온 세계 모든 국토 몸을 놔두어 모든 중생 빠짐없이 건져지다 발사홍서원 가없는 중생을 던지오리다 끝없는 번뇌를 끊어오리다 한없는 법문을 배우리다 위없는 불도를 이루오리다 자성의 중생을 건지오리다 자성의 번뇌를 끊어오리다 자성의 법문을 배우리다 자성의 불도를 이루오리다 제가 이제 산부님께 귀명합니다 시방세계 부처님께 귀명합니다 시방세계 가르침에 귀명합니다 시방세계 스님들께 귀명합니다 시방세계 부처님께 귀명합니다 시방세계 부처님 Whisper 해양 배탈양 배탈전양 황명우름두루하여 시방세계할량없는 산보님전 봉양합니다 번향지는 옴바라 도비아홈 옴바라 도비아홈 옴바라 도비아홈 지은한 마음으로 온 세계 스승이며 모든 중생 오고이신 성하오리 우선인께 절여옵니다 지은한 마음으로 온 세계에 항상 계신 거룩하신 부처님께 절여옵니다 지은한 마음으로 온 세계에 지은한 마음으로 온 세계에 항상 계신 거룩하신 나르신의 절여옵니다 지은한 마음으로 오후 외진문 주살이 보살 한글자막 by 한효정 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 가늠이요 가늠이요 자비하신 어머니요 원합니다 푸른 열방 어슥의 산을 올라지다 가늠이요 가늠이요 자비하신 어머니요 원합니다 빛의 고향 어서 정토를 하지다 가늠이요 가늠이요 자비하신 가늠이요 원합니다 우리 모두 어스화한 꽃이 되어지다 칼산 세상 흠한 지옥 내가 가면 연꽃 피고 그 아무리 끓는지요 내가 가면은 감로 흘러 가지가지 지옥길이 꽃길 대게도 하옵소서 천검만검 줄이나 귀 나를 보면 배부르고 독한 다투 마술하듯 나들은 연해 탈렀고 땅속 어둠 축생나라 내가 가면은 밝아지고 위아래로 안팎으로 정토되게 하옵소서 어니 자궁득 고급어 일제아득 여중세 당생극 낫고 동견무량수 개공성구 울동 동견무량수 개공성구 울동 당생극 낫고 동견무량수 개공성구 울동 나무대 불장 난감 신주 수타타 파토스니 삼시타타 파트라 마파라 질타 불화 동기람 다라니 나마사로바 보타 보디사트베감 나무사타남 선녀삼부타 코티남 사수로 벗고 상관함 나무로케 하루한타남 나무수루타 판나남 나무수쿠르타 바미남 나무아나 바미남 나무로케 샴마가따남 샴마쿠라티 판나남 나무라뚜라뚜라야야 나무바가 바테 드로다 하수라세 나 푸라하르르라 자야 타따하타야 가루하테 삼양성구타야 나무바가 바테 아미타바야 타따하타야 하루하데 삼양성구타야 나무바가 바테 약수하야 타따하타야 하루하데 삼양성구타야 나무바가 바테 바이샤하이다 구르 바이 푸라푸라 바라자야 와따하타계 하루하데 삼양성구타야 나무바가 바테 산불스빛다 사린드라라자야 타따하타야 하루하데 삼양성구타야 나무바가 바테 законhood 타따하타야 하루하데 삼양성구타야 나무바가 바테 낙뚠나 타따하타야 하루하데 삼양성구타야 나무바가 바테 다타 sprite 나무 Bhagavadate Padma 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 Bhagavadate Padma 나무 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 Bhagavadate Padma Bhagavadate Padma Bhagavadate Padma 나무 Bhagavadate Padma Bhagavadate Padma 나무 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 Bhagavadate Padma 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 Bhagavadabita Bhagavadate Padma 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 Bhagavadate Padma